기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 내에서는 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라. 기둥받침은 노시오. 기둥의 갈고리와 가름대는 은이오. 기둥머리싸개는 은이며, 뜰의 모든 기둥의 은가름대를 뾰었으며, 뜰의 휘장문을 청색자색홍색실과 가늘게 꼬은 배실로 손화 짰으니, 길이는 서무 규비시오. 너비와 높이는 뜰의 포장과 같이 다섯 규비시며, 그 기둥은 넷인데, 그 받침 넷은 노시오. 그 갈고리는 은이오. 그 머리싸개와 가름대도 은이며, 성막말뚝과 뜰 위의 말뚝은 모두 노시더라.